హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇమ్రాన్ ఎలక్ట్రానిక్స్. ఈరోజు మనం ఈ క్లాస్ డి ఆంప్లిఫైర్ గురించి డీటెయిల్స్గా తెలుసుకుందాం మరియు టెస్టింగ్ కూడా చేద్దాం. ఈ బోర్డ్ వచ్చేసి క్లాస్ డి ఆంప్లిఫైర్ బోర్డ్. ఇది ఎంవి కలెక్షన్ ఇంకా బ్రాండ్. ఇది ఈ బోర్డ్ మన అవుట్పుట్ పవర్ వచ్చేసి 900 వాట్. ఇది ఈ బోర్డ్కి మనం మినిమం 30 వోల్ట్ని ఇంకా మ్యాక్సిమం 70 వోల్ట్ డ్యూయల్ పవర్ సప్లై యూజ్ చేయొచ్చు. మ్యాక్సిమం అయితే 70 వోల్ట్సే. మినిమం వోల్ట్ వచ్చేసి 30. ఇక్కడ మైనస్ వోల్టేజ్ అనమాట. ఇది గ్రౌండ్. ఇది స్పీకర్ అవుట్పుట్ ప్లస్. ఇది స్పీకర్ అవుట్పుట్ గ్రౌండ్. ఇది మన పవర్ సప్లై ప్లస్ వోల్టేజ్ అనమాట. యాక్చువల్గా ఈ బోర్డ్ వచ్చేసి ట్రాన్సిస్టర్తో వర్క్ అవ్వదు, ఓన్లీ మాస్ఫెట్స్తో వర్క్ అవుతుంది. ఇక్కడ 2 మాస్ఫెట్స్ కనిపిస్తున్నాయి కదా కింద. ఈ మాస్ఫెట్స్లో నుంచి పవర్ అవుట్పుట్ అనేది వస్తుందన్నమాట. ఇక్కడ మనం డీసీ వోల్టేజ్ గ్రౌండ్ 12 వోల్ట్ ఇవ్వాలన్నమాట. ఇక్కడ ఏసీ ఇవ్వకూడదు, డీసీ ఇవ్వాలన్నమాట. మరియు ఆడియో ఇన్పుట్ ఇక్కడ ఇవ్వాలి. ఇప్పుడు మనం ఈ బోర్డ్ కనెక్షన్ అనేది చేద్దాం, వైరింగ్ చేద్దాం. ఈ బోర్డ్ కనెక్షన్స్ కోసం నేను ఇక్కడ ఉన్న ఈ టొరోడల్ ట్రాన్స్ఫార్మర్, ఇది వచ్చి 50 వోల్ట్ 25 ఆంపియర్. మరియు దీంట్లో 12 సప్లై ఉంది మరియు 012 కూడా ఉంది. ఇప్పుడు మనం ఈ ట్రాన్స్ఫార్మర్ని ఇంకా ఈ బోర్డ్కి వైరింగ్ చేద్దాం. ఇది వచ్చి పవర్ సప్లై అనమాట. ఇవి జెన్జిల్ 10,000 మైక్రోఫారెడ్ 100 వోల్ట్ కెపాసిటర్స్. ఇవి చాలా హెవీ క్వాలిటీ. ఇవి పవర్ అవుట్పుట్ అనేది చాలా క్లియర్గా ఉంటుంది. మనం ఇప్పుడు ఈ పవర్ సప్లైకి కనెక్ట్ చేయాలన్నమాట. ఇది వచ్చేసి ఎంవి కలెక్షన్ది సాఫ్ట్ స్టార్టర్. ఇది ఈ ట్రాన్స్ఫార్మర్ని ఆన్ చేయాలంటే ఇది కంపల్సరీ అనమాట. ఇప్పుడు మనం ఈ బోర్డ్కి వైరింగ్ చేద్దాం. ఇది పవర్ సప్లై. ఇక్కడ ఇన్పుట్ ఇవ్వాలన్నమాట. ఏసీ వోల్టేజ్ డైరెక్ట్ ట్రాన్స్ఫార్మర్ని ఇంకా వచ్చే 50 వోల్టేజ్ లీడ్స్ అనేది మనం ఇక్కడ కనెక్ట్ చేయాలి. అవుట్పుట్లో ఇక్కడ మైనస్ వోల్టేజ్ వస్తుంది. ఇక్కడ గ్రౌండ్, ఇది ప్లస్, ఇది గ్రౌండ్, ఇది మైనస్ అనమాట. మనం ఇప్పటికి దీనికి వైరింగ్ చేద్దాం. ఫస్ట్ మనం 50 వైర్స్ లీడ్స్ తీసుకొని ఇది 50 వోల్ట్. మనం ఏసీ ఇన్ అని ఉంది కదా, ఇక్కడ కనెక్ట్ చేయాలి. మళ్ళీ ఇది 0 అంటే గ్రౌండ్ అన్నమాట. మళ్ళీ ఇది 50 వోల్ట్ ఏసీ వోల్టేజ్. ఇది ఇక్కడ కనెక్ట్ చేద్దాం. మళ్ళీ అవుట్పుట్ తీసుకోవాలన్నమాట ఈ పవర్ సప్లైలో. ఇంకా ఇది ప్లస్ వోల్టేజ్, రెడ్ వైర్ యూజ్ చేస్తున్నాను నేను. మరియు ఇది గ్రౌండ్ అనమాట. గ్రౌండ్ ఇక్కడ కనెక్ట్ చేస్తాను. మరియు ఇది మైనస్ వోల్టేజ్ అనమాట. ఇది ఇలా వైరింగ్ చేసుకోవాలి. మరియు ఈ పవర్ సప్లై అవుట్పుట్ తీసుకొని మనం ఈ క్లాస్ డి బోర్డు ఉంది కదా, దీనికి కనెక్ట్ చేయాలన్నమాట. ఫస్ట్ ఇది మన ప్లస్ వోల్టేజ్ అనమాట. ప్లస్కి రెడ్ వైర్ కనెక్ట్ చేసినాను. మరియు ఇది మైనస్ వోల్టేజ్ అనమాట. మైనస్కి బ్లాక్ వైర్. మరియు గ్రౌండ్. మనకి స్పీకర్ అవుట్పుట్ గ్రౌండ్, నార్మల్ గ్రౌండ్ 2 కామన్గా ఉంటాయి. మనం ఎక్కడైనా ఇచ్చుకోవచ్చు.
నేనైతే ఇక్కడ కనెక్ట్ చేస్తున్నాను. ఇప్పుడు మనం ఇది ట్రాన్స్ఫార్మర్ సాఫ్ట్ స్టార్టర్కి వైరింగ్ చేద్దాం. ఫస్ట్ మనం దీనికి పవర్ ఇన్పుట్ ఇవ్వాలన్నమాట. మెయిన్ ఇన్పుట్ అని ఉంది కదా ఇక్కడ ఏసీ, మన డైరెక్ట్ మెయిన్స్ కాడ నుంచి వచ్చే వోల్టేజ్ని ఇక్కడ కనెక్ట్ చేయాలన్నమాట. మరియు ఇక్కడ అవుట్పుట్ ట్రాన్స్ఫార్మర్, ఇది ట్రాన్స్ఫార్మర్ వైర్స్ మనం ఇక్కడ ఇన్పుట్ చేయాలన్నమాట. మరియు ఈ మోడల్ ఆన్ అయ్యేకి మనం పవర్ స్విచ్ కనెక్షన్ అనమాట. ఇది నేను డైరెక్ట్ చేసినాను. ఇట్లా మనం స్విచ్ అవసరం లేకుండా డైరెక్ట్ చేసినాను అనమాట. మనం ఇలా కూడా యూజ్ చేసుకోవచ్చు. ఇప్పుడు మనం ఈ బోర్డుకి 12 వోల్ట్ పవర్ సప్లై ఇవ్వాలన్నమాట. ఇక్కడ నేను అడాప్టర్ని ఇంకా ఇస్తున్నాను. డీసీ వోల్టేజ్, ఇది గ్రౌండ్, ఇది ప్లస్. ఇక ఆడియో ఇన్పుట్ సిగ్నల్ ఇస్తున్నాను. ఇది ఆడియో ఇన్పుట్ కనెక్షన్ అండి. ఇది మనం డైరెక్ట్గా ఇక్కడ పెట్టినాం. ఇప్పుడు మనం ఇది ఆన్ చేసి చూద్దాం. ఇప్పుడు మన బోర్డ్ అనేది ఆన్ అయిపోయింది. ఇది ట్రాన్స్ఫార్మర్ సాఫ్ట్ స్టార్టర్. ఇది దీంట్లో లైట్ వచ్చింది కదా, బోర్డ్ ఆన్ అయింది. ఇప్పుడు మనం ఇప్పుడు స్పీకర్ అవుట్పుట్ కనెక్షన్ ఇద్దాం. నేనైతే ఈ అవుట్పుట్కి 18 ఇంచ్ సబ్ వూఫర్ వాడుతున్నాను. ఇది స్పీకర్ అవుట్పుట్ కనెక్షన్ నుంచి మనం స్పీకర్ ప్లస్, ఇది గ్రౌండ్ అన్నమాట. ఇప్పుడు మనం ఈ బోర్డ్కి సిగ్నల్ ఇద్దాం. మనం టెస్టింగ్ చేద్దాం. ఇప్పుడు ఈ బోర్డ్ అనేది ఆన్లో ఉంది. మనం స్పీకర్ చూద్దాం ఫ్రెండ్స్. చూశారు కదా ఫ్రెండ్స్, ఇలాంటివి బోర్డ్స్ గురించి కానీ ఆంప్లిఫైర్ గురించి కానీ మీకు ఎలాంటి డౌట్ ఉన్నా కామెంట్ చేయండి. నేను కంపల్సరీగా రిప్లై ఇస్తా. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.